హాయ్ అండి, నమస్తే. అందరూ ఎలా ఉన్నారు? దిస్ ఈజ్ వర్ష అండ్ వెల్కమ్ బ్యాక్ టు మై ఛానల్ వర్ష తెలుగు వ్లాగ్స్. ఆల్ న్యూ మామ్స్కి వీడియో యూజ్ అవుతుంది అనుకుంటున్నాను. ఎందుకంటే వింటర్ వచ్చిన తర్వాత పిల్లలు బాగా సిక్ అయిపోతారు కదా. అంటే కోల్డ్, కాఫ్, ఫీవర్ ఇవన్నీ ఎక్కువగా చూస్తాము. దాంతోడు దోమలు, ఈ మస్కిటోస్ ఉంటే ఇంకా పిల్లల్ని ఎక్కడికి పంపించలేము, చేయలేము. సో ఈ వీడియోలో ఏంటంటే ఈ వింటర్లోని తక్ష్వి రొటీన్ మొత్తం చూపించాలనుకుంటున్నాను. అండ్ ఆల్సో తనకి చాలా సిక్ అయిందనమాట. ఈ వింటర్లో 2 times సిక్ అయింది. ఇప్పుడు కూడా తనకి కోల్డ్ అండ్ కాఫ్ ఉంది. కాఫ్ లేదు, కోల్డ్ అండ్ అలాగే ఒక మైల్డ్ ఫీవర్ ఉందన్నమాట. సో తనకి కోల్డ్ ఒక్కటి వస్తే చాలు, పిల్లలకి అసలు తట్టుకోలేమండి. పిల్లలకి ఏమైనా వస్తే లిటరల్లీ అంటే వాళ్ళకి పూర్తిగా మాటలు వచ్చినంత వరకు మనకి చాలా ఇబ్బందిగానే ఉంటుంది. ఇంకా మాటలు వచ్చినాయి అనుకోండి, వాళ్ళకి అసలు ఏంటి ప్రాబ్లం అనేది మనకు తెలుస్తుంది. ఇట్లాగా మాటలు రాకుండా వాళ్ళు ఇట్లా సిక్ అయితే ఇంకా వాళ్ళ పడే బాధ యాజ్ ఎ మదర్స్ మనం తట్టుకోలేము. సో ఈ వింటర్లో తక్ష్వి రొటీన్ మొత్తం టోటలీ చేంజ్ అయ్యింది. ఆఫ్కోర్స్ సమ్మర్కి వింటర్ సీజన్కి రొటీన్ అనేది కంప్లీట్లీ చేంజ్ అవుతుంది. సో తనకి నేను ఎటువంటి కేర్ తీసుకుంటున్నాను, ఈ వింటర్ సీజన్లో నేను వాడే ప్రొడక్ట్స్ కావచ్చు, నేను యూస్ చేసే క్లోత్స్ కావచ్చు, నేను పెట్టే ఫుడ్ కావచ్చు, ఇవన్నీ కూడా ఈ వీడియోలో నేను డిస్కస్ చేద్దాం అనుకుంటున్నాను. అండ్ హోమ్ మేడ్ రెసిపీస్తో, రెమెడీస్తో నేను ఈ కోల్డ్ కానీ ఫీవర్ కానీ ఏ విధంగా తగ్గించానో ఈ వీడియోలో నేను చెప్తున్నాను. సో ఐ హోప్ ఈ వీడియో మీకు నచ్చుతుంది అనుకుంటున్నాను. ఇఫ్ యూ లైక్ దిస్ వీడియో ప్లీజ్ డూ సబ్స్క్రైబ్ టు మై ఛానల్. అండ్ నా ఛానల్ని మీరు ఇంకా చూడకపోతే గో అండ్ చెక్అవుట్ ఇన్ మై ఛానల్. సో మెనీ వీడియోస్ ఉన్నాయి, డిఫరెంట్ కంటెంట్ ఆఫ్ వీడియోస్ ఉన్నాయి. అవన్నీ నచ్చితే కనుక ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. ఒక వీడియోనే కాదు, ఇంకో 2-3 వీడియోస్ చూసి మీకు నచ్చితే సబ్స్క్రైబ్ చేసుకోండి. సో ఇప్పుడైతే వీడియోలోకి వెళ్ళిపోతాం. వితౌట్ ఎనీ ఫర్దర్ డిలే లెట్స్ గెట్ ఇన్ టు ది వీడియో. తక్ష్వికి కోల్డ్ కావచ్చు, కాఫ్ కావచ్చు, ఈ రెండిట్లో ఏమైనా వస్తే నేను ఫస్ట్ ట్రై చేసే హోమ్ రెమెడీ అనమాట. అండ్ ఆల్సో ఇట్ వర్క్స్ వెరీ గ్రేట్. నేను నా ఓన్గా అయితే ఏమి చేయను. నేను చాలా గూగుల్లో సెర్చ్ చేసి అండ్ ఆల్సో యూట్యూబ్లో చాలా వీడియోస్ చూసి ఏదైతే మంచిగా అండ్ ఫాస్ట్గా తగ్గుతుందో నేను ఆ రెమెడీస్ మాత్రమే ట్రై చేస్తానమాట. ఇక్కడైతే మా ఇంట్లో వామ్ మొక్క ఉంది. ఈ వామ్ మొక్క ఉంది కాబట్టి ఒక 3 ఆకులు 4 ఆకులు తీసుకున్నాను. తులసి మొక్క ఉంటుంది, తులసి మొక్కకి ఒక 4-3 ఆకులు తీసుకున్నాను. తమలపాకు ఉంటుంది కంపల్సరీ పూజ కోసం అని చెప్పి. సో ఈ ఆకులు అన్నీ కూడా కొంచెం స్టవ్ మీద పెట్టి వేడి చేసేసుకున్న తర్వాత ఈ విధంగా ఆ రాయిలో దంచేసుకోవాలి. పిల్లలకి ఏదైనా వస్తే గబుక్కుమని సిరప్ పట్టించడం చాలా అలవాటు, అంటే నాకు కూడా అలవాటే. ఎందుకంటే త్వరగా తగ్గడానికి చూస్తాను. పెరగకుండా కూడా వేసిన రోజులు చాలానే ఉన్నాయి. తనకి మైల్డ్గా వచ్చేసినా కూడా నేను వేసేసేదాన్ని. తర్వాత ఇంకా సీరియస్ అవ్వకూడదు, తనకి ఇంకా ఎఫెక్ట్ అవ్వకూడదు అని చెప్పి. బట్ అట్లా చేయకండి ఎప్పుడు నాకులాగా. ఫస్ట్ ఆఫ్ ఆల్ హోమ్ రెమెడీస్ ట్రై చేయండి. నేను ఎప్పటి నుంచో ట్రై చేస్తున్నాను, నేను చెప్పట్లేదు. ఈ మధ్య నుంచే నేను హోమ్ రెమెడీస్ అవన్నీ కూడా చూసి ఇంట్లోనే సరే హోమ్ రెమెడీస్ ద్వారా తగ్గిద్దాము పిల్లలకి. ఇంకా అస్తమాను సిరప్ ఈ వింటర్ వచ్చిందంటే పిల్లలకి తగ్గినా మళ్ళీ ఏదో ఒక రూపంలో మళ్ళీ ఎఫెక్ట్ అయిపోద్ది. సో ఆ ఎఫెక్ట్ అయినప్పుడు అగైన్ సిరప్స్ అవి పట్టించకుండా ఇట్లా హోమ్ రెమెడీస్ ద్వారా ట్రై చేస్తూ ఉంటే బాగుంటుంది. ఆ 3 ఆకుల్ని కలిపి కొంచెం మంచిగా దంచేసుకున్న తర్వాత వచ్చిన కొంచెం 1 స్పూన్ అయినా జ్యూస్ వస్తుంది కంపల్సరీ. సో ఆ జ్యూస్లో కొంచెం వాటర్ వేసుకొని, నేను ఇక్కడ హాట్ వాటర్ వేస్తున్నాను, కొంచెం వేసుకొని, మరి ఎక్కువ వేసుకున్నా కూడా దాని పవర్ అంతా కూడా పోతుంది. కాబట్టి కొంచెం వేసుకొని అదంతా మిక్స్ చేసేసి పిండేసుకొని చిన్న గ్లాస్లోకి తీసేసుకోవాలి. సో మంచిగా ఉంటుంది. ఆఫ్కోర్స్ వామ్ ఉంటుంది కాబట్టి ఆ టేస్ట్ అంత పెద్దగా తెలియదు. బట్ పిల్లలకి ఏమైనా పెట్టే ముందు యాజ్ అ మదర్గా నేను ఎప్పుడు కూడా టేస్ట్ చేస్తాను కంపల్సరీ. అది ఎట్లా ఉంది అంటే మనకి ఆ ఫీల్ తెలుస్తుంది. సో పిల్లలకి ముందే నేను పెట్టాను తక్ష్వికి ఎప్పుడు కూడా. ముందు నేను టేస్ట్ చేసి ఆ తర్వాత తక్ష్వికి ఎప్పుడు పెడతాను అనమాట ప్రతిదీ. ఎందుకంటే తను తాగుతుందో లేదో నాకు తెలియాలి, తను తింటుందో లేదో నాకు తెలియాలి. సో ఆ విధంగా నేను చూసుకుంటాను. తనైతే చాలా చక్కగా తాగేస్తుంది. నేను అసలు తాగదేమో అనుకున్నాను, బట్ తనైతే చాలా బాగా తాగేస్తుంది అనమాట. దిస్ ఈజ్ ద 3rd time or 4th time ఇట్లా హోమ్ రెమెడీస్ చేయడం. నేను ఎప్పుడు తాగదు, అంటే తనకి మూడుని బట్టి ఉంటుంది. ఎందుకంటే వాళ్ళకి బాగాలేనప్పుడు మూడ్ స్వింగ్స్ అనేది చేంజ్ అవుతూ ఉంటాయి. సో వాళ్ళ మూడుని బట్టి తాగుతారు. ఇంకా అనుకోకుండా ఆ రోజు బాగానే తాగేస్తుంది, దాన్ని ఇబ్బంది పెట్టకుండా. సో ఇంకొక పక్క అయితే నాకు బ్రేక్ఫాస్ట్ ఇదంతా కూడా కంప్లీట్ అవుతుంది.
తక్ష్వికి ఇష్టమైన బ్రేక్ఫాస్ట్ మాత్రమే నేను చేస్తున్నాను. అది కూడా నేను చెప్తాను ఏ విధంగా చేసుకోవాలి ఏంటి అనేది. సో ఇక్కడ తక్ష్వి అయితే స్టార్టింగ్లో తాగలేదు, కొంచెం ఇబ్బంది పెట్టింది. తర్వాత ఎత్తుకొని మెల్లమెల్లగా అది ఇది అని చెప్పి తాగిస్తే హాయిగా తాగేసింది అనమాట. ఇష్టంగానే తాగింది. నేను హనీ కూడా ఏం కలపలేదు, యాస్టీస్గానే నేను వేసేసాను. హనీ కలిపినా ఏ ఇబ్బంది ఉండదు, బట్ యాస్టీస్ దాని ఒరిజినల్ టేస్ట్ తెలియాలి కదా అని చెప్పి నేను హనీ కూడా మిక్స్ చేయలేదు. మీకు కావాలంటే మీరు మిక్స్ చేసుకోవచ్చు పిల్లలు తాగట్లేదు అని అనుకుంటే. ఎక్కడికి వెళ్తున్నావు? ఎక్కడికి వెళ్తున్నావమ్మా? చూడు ఇవన్నీ ఎలా చదువుకుని వచ్చి ఇచ్చి కొంతమంది పిల్లలకి ఏమైనా చిన్నది బాగోపోయినా బాగా సిక్ అయిపోతారు. బట్ తక్ష్వి విషయానికి వస్తే కొంచెం సిక్లో ఉన్నా, అంటే తనకి నీరసంగా ఉన్నా ఆడడానికి ఎక్కువ ట్రై చేస్తుంది. అదొక నాకు ప్లస్ అనమాట. ఎక్కువగా నీరసపడదు. కానీ తనకి ఏమైనా వస్తే తనకన్నా ముందు నేనే నీరసం అయిపోతాను, ఎందుకంటే తన గురించి ఆలోచించుకుంటూ ఆ బెంగ ఎక్కువైపోయి నాకు నీరసం వచ్చేస్తుంది. బట్ తను మాత్రం యాస్టీస్ ఆడుకుంటుంది. ఎటువంటి అంటే లైక్ నీరసంగా ఉండడం, అస్తమానం పడుకోవడం అటువంటివి మాత్రం అసలు చెయ్యదు. బాగోలేనప్పుడు కూడా నేను బలవంతంగానే పడుకోబెడతాను. సో ఇది యాక్చువల్లీ ఎర్లీ మార్నింగ్ అనమాట. అంటే మార్నింగ్ లేచిన వెంటనే, ఇప్పుడు వింటర్ కాబట్టి వింటర్ వచ్చిన దగ్గర నుంచి మా అత్తయ్య అయితే పొయ్యి పెడతారు బయట. మాకు చాలా ప్లేస్ ఉంటుంది ఇంటి బయట, సో వరండా అంటారు కదా, ఏమో బ్యాక్ సైడ్ అక్కడ పొయ్యి పెడతాము కంపల్సరీ. ప్రతి వింటర్ సీజన్లో మేము రైనీ సీజన్ వింటర్ సీజన్లో పొయ్యి కంపల్సరీ. ఆ పొయ్యి దగ్గర కాసేపు కూర్చుందామని చెప్పి ఇద్దరం కూర్చున్నాం. యాక్చువల్లీ ఇక్కడ ఏంటంటే నాకు కోల్డే, నా నుంచి తక్ష్వికి ఎఫెక్ట్ అయింది చెప్పాలంటే. నేను ఎంత దూరంగా ఉన్నా, నేను ఎంత మాస్క్ పెట్టుకున్నా పిల్లలకి ఎఫెక్ట్ కంపల్సరీ అవుతుంది. ఎందుకంటే 24 hours పిల్లలు మన దగ్గరే ఉంటారు, కంపల్సరీ ఎఫెక్ట్ అవుతుంది. దానివల్ల అంటే నాకేదో జరిగిందని కాదు, కొంతమంది మామ్స్కి దానివల్ల చాలామందిని బ్లేమ్ చేస్తారనమాట ఇంట్లో వాళ్ళు. నీ వల్లే పిల్లకి వచ్చింది అని చెప్పి చాలా బ్లేమ్ చేస్తారు. దట్ ఈస్ నాట్ కరెక్ట్. అది అసలు మానుకోండి. పిల్లలు 24 hours మదర్తోనే ఉంటారు కాబట్టి క్యాజువల్గా వస్తుంది, కంపల్సరీ వస్తుంది. ఎంత జాగ్రత్తగా ఉన్నా కంపల్సరీ వస్తుంది అనమాట. సో తక్ష్వికి బాగోలేనప్పుడు నేను చేసే నెక్స్ట్ ప్రాసెస్ ఇట్లా స్టీమింగ్ కంపల్సరీ అండి, కంపల్సరీ. సారీ ఫర్ ది డిస్టర్బెన్స్గా, తక్ష్వి నాకు అసలు చెప్పనివ్వట్లేదు. అండ్ ఆల్సో తన్ని కూడా గమనిస్తున్నాను కదా కోరస్లోని ఎటేటో మాట్లాడుతుంది. తను ఉత్తిని ఏదేదో మాట్లాడుతుంది, ఇంకా మనకి హెడేక్ రావాలి అంత మాట్లాడుతుంది రోజంతా మనకి. అమ్మ చెప్పు. సో ఇటువంటి స్టెబిలైజర్ ఉండడం చాలా మంచిది. పిల్లలు ఉన్న ఆల్ మదర్స్కి కూడా ఇంట్లో ఇటువంటి ఒక స్టెబిలైజర్, వ్యాపరైజర్ అంటారు కదా, అది కంపల్సరీ ఉంచుకోండి. ఇది ప్రతి మెడికల్ షాప్స్లోనే అవైలబుల్ ఉంటుంది. పిల్లలకి ఆవిరి ఇట్లా పట్టించడం వల్ల ముక్కు అనేది చాలా ఈజీగా వాళ్ళ బ్రీతింగ్ తీసుకుంటారు, చాలా ఫ్రీ అయిపోతుంది. ఎందుకంటే వాళ్ళకి ఆ నాజల్ డ్రాప్స్, ఆస్తమాను, ఆ చీమని అది లాగడం, వాళ్ళకి నోస్ అంతా నొప్పి వస్తుంది అనమాట. సో దానివల్ల ఇట్లా స్టీమింగ్ అది పట్టించి వాళ్ళకి మంచిగా ఉంటాయి. అండ్ ఆల్సో నేను ఆ స్టెబిలైజర్లో కొంచెం విక్స్ కూడా యాడ్ చేశాను పిల్లలది. ఆ విక్స్ కూడా యాడ్ చేసేటప్పటికి తనకి చాలా రిలీఫ్ అయ్యింది. అండ్ ఆల్సో నాకు కూడా ఇద్దరికి యూజ్ అవుతుంది అని చెప్పి మేమిద్దరం కూడా ఇంక స్టీమింగ్ అయితే చేసుకున్నాం అనమాట. ఇంకా పిల్లలకి బాగోలేనప్పుడు వాళ్ళకి అసలు ఏం తినబుద్ధి అవ్వదు. నేను అటువంటి టైంలో ఏం చేస్తానంటే తక్ష్వికి బాగా ఇష్టమైంది వండుతాను అనమాట. అది ఎటువంటిదైనా కూడా ఆ టైంకి తనకి బాగా ఇష్టమైంది మాత్రం చేస్తాను. సో ఇక్కడైతే నేను తక్ష్వికి బాగా ఇష్టం ఇడ్లీ అండ్ బొంబాయి చట్నీ. బ్రేక్ఫాస్ట్ అయితే చాలా ఇష్టంగా తింటుంది. అంటే ఎప్పుడు తిన్నదాని మీద ఇంకో 2-3 ఎక్స్ట్రా తింటుంది అనమాట తను ఎప్పుడు కూడా. ఇంకా ఆ రోజు అసలు బాగాలేదు కాబట్టి అట్లీస్ట్ ఒక్కటైనా తిన్నది ఇడ్లీ. సో ఐ ఫీల్ వెరీ హ్యాపీ. అట్లా తనకి పిల్లలకి ఏది ఇష్టమో అది మనం చేస్తూ ఉండాలి. వాళ్ళకి ఎందుకంటే వాళ్ళకి కూడా నోరు చేదుగా ఉండడం, వాళ్ళకి అసలు ఏం తినబుద్ధి అవ్వదు మనం ఎటువంటివి చేసినా. ఒక స్వీట్ ఇచ్చినా కూడా వాళ్ళకి నచ్చదు. కానీ తక్ష్వికి ఫీవర్ కానీ కోల్డ్ అది చేసినప్పుడు ఇష్టమైన ఫుడ్ వండుతాను. ఆ టైంలో అది తినకపోతే రకరకాల రెసిపీస్ అన్నీ నేను పెడుతూ ఉంటాను అనమాట. అనదర్ చాయిసెస్ అనేది చేస్తూ ఉంటాను.
అండ్ ఇక్కడ టిఫిన్ చేసిన తర్వాత కాసేపు పడుకుంది. నీరసంగా ఉంటుంది కదా, పడుకుంటారు. ఇలా పడుకున్నప్పుడు నేను ఏం చేశానంటే హోమ్ రెమెడీ, ఇది కూడా వన్ ఆఫ్ ద హోమ్ రెమెడీ, ఇది కూడా ఫాలో అయితే అవ్వచ్చు మీరు. తమలపాకు కొంచెం వెయిట్ చేసుకోండి, దాని మీద విక్స్ అప్లై చేసి దెన్ ఇట్లా తక్ష్వికి వెనకాతల పిల్లలకి వెనకాతల ముందు అప్లై చేయండి. స్టమక్ చెస్ట్ మీద ఒకటి, వెనకాతల వీపు మీద ఒకటి, అండ్ అలాగే తల మీద ఒకటి అప్లై చేయండి. అది కూడా ఈజీగా వేడి ఏమైనా ఉంటే తగ్గడానికి చూస్తుంది. అదొకటి క్యాస్టర్ ఆయిల్ అంటారు ఆముదం, అది కూడా అప్లై చేసినా చాలా మంచిది పిల్లలకి. ఇంకా మళ్ళీ లేచిన తర్వాత దోశ వేసి ఇచ్చాను విత్ చాక్లెట్ సిరప్, అది కూడా ఎక్కువ తినలేదు అనిపించింది. ఇంకా అందుకే ఇంకా మధ్యాహ్నం టైంలో దోశ రైస్ పెట్టలేదు. రైస్ తిందు, ఫీవర్ వచ్చినప్పుడు రైస్ అసలు తింది ఇష్టంగా ఉంటే చారు అన్నం తింటుంది. సో ఇంకా దోశ వేసి ఇచ్చాను అనమాట, తినలేదు సరిగ్గా. ఇంక ఈవినింగ్ 4-4:30 ఆ టైంకి ఇంకా ఇట్లా పీనట్ మిక్చర్ చేసి బాగులేనప్పుడు ఇంకొకటి ఏంటంటే వాళ్ళకి పుల్లగా తినాలనిపిస్తుంది. ఎప్పుడు చేసిన ఇట్లా మిక్చర్లోని నేను ఇంకొంచెం నిమ్మకాయ ఎక్కువ పిండాను అనమాట. సో తను కొంచెం ఇష్టంగా తిన్నది. ఇంక దెన్ మళ్ళీ కాసేపు ఆడుకొని పడుకోబెట్టాను అనమాట. ఈ 6 డేస్లో మ్యాక్సిమం తక్షి పడుకుంటుంది, ఎందుకంటే వాళ్ళకి నీరసంగా ఉంటుంది కాబట్టి. పడుకొని లెగిసిన తర్వాత వాళ్ళు కొంచెం ఫ్రెష్గా అనిపిస్తుంది అని నా ఒపీనియన్. నాకు తెలిసి ఫేస్లో చూస్తే మీకు తెలుస్తుంది నాకే నీరసంగా ఉంది, అందులోనే తక్షిని చూసుకోవాలి. ఇంకా యాజ్ ఏ మదర్కి చాలా సఫర్ అవుతాము. మనకి ఎంత వచ్చినా పర్వాలేదు, పిల్లలకి రాకుండా ఉంటేనే బాగుంటుంది అనేది మనం ఎక్కువ చూసుకుంటాం అనమాట. నాకు ఎప్పుడైనా ఇట్లా బాగోలేనప్పుడు తక్షి కంపల్సరీ అది ఎఫెక్ట్ అవుతుంది, ఇట్లా కోల్డ్ అది చేసినప్పుడు. సో మా ఇద్దరిని నన్ను అండ్ తక్షిని చూసుకోవడం కొంచెం ఇబ్బందే, కానీ చాలా పేషెన్స్ తీసుకోవాలి. పిల్లలు ముఖ్యం కాబట్టి పిల్లలకి ఫస్ట్ తగ్గేలా నేను చూసుకుంటాను. పిల్లలకి ఫాస్ట్గా తగ్గాలంటే మనకు కూడా తగ్గిపోవాలి. దాంతోపాటు ఈక్వల్గా నేను చేయవలసిన ప్రికాషన్స్, హోమ్ రెమెడీస్ ఇవన్నీ చేస్తానన్నమాట. సో యాజ్ ఎ మదర్కే తెలుస్తుంది అది ఎంత సఫర్ అనేది. చూస్తున్న వాళ్ళకి ఏం తెలీదు, అది ఎక్స్పీరియన్స్ చేస్తున్న వాళ్ళకి కంపల్సరీ తెలుస్తుంది అని నా ఒపీనియన్. సో ఐ హోప్ ఈ వీడియో మీకు నచ్చింది అనుకుంటున్నాను. ప్లీజ్ నచ్చితే కనుక ఈ వీడియోకి లైక్ చేసి, షేర్ చేసి, కామెంట్ చేయండి. ఈ వింటర్ వచ్చిన తర్వాత బట్టలు ఫుల్గా వేయండి, ఎందుకంటే దోమలు ఎక్కువ ఉంటాయి. సో దోమల బారి నుంచి మనం తప్పించుకోవాలంటే అఫ్కోర్స్ ఈ స్ప్రేస్, రోల్-ఆన్స్, ఆఫ్టర్ బైట్స్ ఇవన్నీ ఉంటాయి, మస్కిటో స్ప్రేస్ ఇవన్నీ రాసినా కూడా ఎక్కడో కుడతాయి. కంపల్సరీ దోమలు కుట్టవు అని అయితే నేను 100% చెప్పను, మీరు ఏ బ్రాండ్ ఏ ప్రోడక్ట్ యూస్ చేసినా. సో కంపల్సరీ ఫుల్ బట్టలు వేసేయండి. అండ్ తక్ష్వికి ఫీవర్ వచ్చినప్పుడు, తక్ష్వికనే కాదు పిల్లలకి ఎవరికైనా ఫీవర్ వచ్చినప్పుడు పైన దుప్పటి కప్పకండి పడుకున్నప్పుడు, ఎందుకంటే ఫుల్ బట్టలు వేయండి, అందులో తప్పు లేదు. దుప్పటి మాత్రం కప్పకూడదు, ఎందుకంటే వెచ్చగా ఉంటుంది, ఆ వెచ్చదనంలో బాడీ ఇంకా హీట్ ఎక్కువైపోతుంది. సో ఫీవర్ అనేది తగ్గడానికి చాలా తక్కువ ఛాన్స్ అనమాట. అందుకని దుప్పటది కప్పడం అనేది కరెక్ట్ కాదు ఫీవర్ టైంలోని. అండ్ నెక్స్ట్ థింగ్ ఈజ్ వింటర్ వచ్చేసింది. 10 సార్లు చెప్తున్నాను అనుకోకండి. ఈ వింటర్లో చాలా జాగ్రత్తలు, చాలా ఎంజాయ్ చేస్తాం వింటర్లో. ఆఫ్కోర్స్ చలి అంతా మంచిగా ఆస్వాదిస్తాము, కానీ పిల్లలు వచ్చిన తర్వాత ఇంకా పిల్లల్ని కేర్ చేయడం అనేది వెరీ ఇంపార్టెంట్. సో డ్రై అవ్వకుండా చూసుకోండి. స్కిన్ అది అస్తమాను మాయిశ్చరైజర్ అది అప్లై చేస్తూ మంచి క్రీమ్స్ ఉంటాయి, మంచి బ్రాండ్ అన్నీ వాడండి. నేను ఆల్రెడీ తక్ష్విక్ యూజ్ చేస్తున్న స్కిన్ కేర్ ప్రొడక్ట్స్ గురించి నేను ఆల్రెడీ వీడియోలో షేర్ చేశాను. కావాలంటే కింద డిస్క్రిప్షన్ బాక్స్లో ఇస్తాను, ఒకసారి చెక్అవుట్ చేసండి ఛానల్లో కూడా వెళ్ళి. And if you like this video, please do subscribe to my channel. Thank you so much for watching this video.